이 영상은 실제 이야기가 아니므로 진지충은 없으셨으면 좋겠네요. 안녕하세요, 모찌입니다. 모두들 안녕하시고요. 악플러님, 제가 태어날 때부터 이 목소리였는데 제 목소리를 어떻게 바꿔요? 저 목소리 이상한 거 알아요. 하지만 악플은 자제해주시고 음란하지 말아주세요. 그냥 반말하든지 나도 반말하면 돼. 싸우지 마세요! 여기 제 실시간이에요. 그냥 다 나가주세요. 뭐야, 악플러님 왜 안 나가세요? 제가 나가라고 했잖아요. 악플러님이 엉뚱발랄 김모찌님을 구독하셨습니다. 뭐야, 왜 구독하지? 개소리야. 장난이지? 그래? 나 13년? 제 나이 13 아닙니다. 야, 나 오늘 여트생님 부럽지? 넌 못소리지? 잘 이겨내라, 아가야. 뭐야, 왜 들어와? 꺼져! 나도 남친 생겼거든? 나 그리고 아가 아니야, 이 새끼야! 이응, 알겠어. 언제 오지? 너 못지 알아? 이응, 내가 못진데? 너가 어떻게 알아? 너 남친이 악플러야? 이응, 내가 악플러야, 임마!